台語字真趣味，鄉親啊，今仔日來看這幾个成語，用台語講攏是見啥物見啥物，屢試不爽，見飼見著，言聽計從，見講見聽，所向披靡，見掃見倒，箭無虛發，見射見著，每賭必輸，見博見輸，屢戰屢勝，見拍見贏。啊，當然屢戰屢敗就是見拍見輸。對付小人，我有一个撇步，見飼見著。不管伊講啥，你對伊是見講見聽，無非是予伊掠著啥物空芳。咱的棒球隊真正勇，見掃見倒，無一支球隊拄咱會牢。伊射錢的技術無簡單，見射見著。伊手氣真䆀，見博見輸，抑是無覺悟，抑是繼續博，恐驚有一工會淒慘落魄。啊，無影有人遐爾仔厲害，每一屆戰爭抑者是競爭，攏見拍見贏，當然嘛袂講見拍見輸。今仔日的台語字，咱講這个實在是真趣味。